ఈరోజు నా ఒక్క వీడియో ప్రతి ఒక్కరికి కడప మరియాపురం చర్చి బిల్టప్ రోడ్డుగా వెళ్తున్న ప్రతి ఒక్కరికి ఇది ఒక నాకు వీడియో. 3 పూట్ల అన్నం మేము తింటున్నాం అని గమనించే వాళ్ళకు ప్రతి ఒక్కరికి నేను చెప్తున్నా. అక్కడ కనబడుతున్నాయి మీకు ఎదురుగా ఆటోలు వెళ్తున్నాయి చూడండి. అక్కడ మధ్యలో అక్కడ ఒక అతను ఒక ఆమెను మనకైతే తెలియదు, బియ్యం అయితే కింద పడిపోయినాయి. అతను ఎంత కష్టపడి సంపాదించి ఆ డబ్బులతో బియ్యం తీసుకుని వెళ్తున్నాడో నాకు తెలియదు. బండ్లోంచి కింద పడిపోయాయో లేకపోతే ఏమన్నా పొరపాటు జరిగిందో వెళ్ళిపోయాడో నాకు తెలియదు. తన బియ్యం రోడ్డు మీద పడిపోతే ఎత్తుకోవడానికి కూడా అతను అంత నాముషిగా వెళ్ళిపోయాడు. ఓకే, అతను వెళ్ళిపోయాడు. చూస్తున్న ప్రజలైనా అరే మేము కూడా తినేది ఈ గింజలే కదా అని ఒక్కరు కూడా ఆలోచించలేదు. ఇదండి, ఈ రోడ్డు పైన వందలాది మంది నన్ను చూస్తుంటే కూడా ఆ బియ్యం నేను ఎత్తి ఎవరికైనా ఇద్దామని పెట్టా. ఇదేదో మీరు లైకుల కోసమో కామెంట్ల కోసమో కాదు, కానీ ఆలోచించాలి. అన్నమే కదా